ฟียง ไก่อบฟางครับ ยังบ่ได้เห็นตอนใส่เด้อ จั่งมาเบิ่งตัวที่สอง เฮ็ดสองตัวมันนะ นี่ เอาน้ำหยอดมันวะ หยอดใส่ นี่บ่ให้มันฟิวนะ บ่หยอดได้ นี่ก็บ่ฟิวแล้ว เพราะไฟมันไหม้ขึ้นเทิง แต่ว่าไฟเฮาสิ เอา โอเค ลองบ่หยอดเบิ่ง ตัวสองยังแก้ตัวใหม่ โอเค ตัวนี้ก่อน เมนูมื้อนี้ เมนูวันนี้ไก่อบฟาง กุ้งแช่น้ำปลา ปลาหมึกย่าง ย่างกุ้ง ประเทศพม่า นี่ครับ ย่างกุ้งก็ไม่สุก พอดีหวาน มันบ่หวานเลย มันใสดิ นอกเกิน เอา ราดแล้วครับ กุ้งแช่น้ำปลา ใส่เชฟเฮ็ด เคยเฮ็ดอยู่บ่นี่ บังเนาะ เคยอยู่นะ อ้าว กินอันนี้ก็แม่โลด โอ้ย แม่กาวออก เอานี่ออก ข่อยบ่อันนั้น ข่อยบ่ มันยัง บ่ไปอุ่น ปลาหมึกกระดอง กระดองนี่ ปลาหมึกกระดองน้อยไง ปลาหมึกย่างไง กินบ่พ่อ ไอ้กุ้งมีจักจานเพิ่น สอง อย่าเพิ่ง อย่าเพิ่ง สองจาน พอ พอ จานหนึ่งใต้อันนั่นแหละ ใต้โดเรมอน เอามาขึ้นเบียร์ มาในกระถุงน่ะ ถุงน่ะ บีบหัวแล้วก็ได้ป๋อง เออ หาบ่เป็น บีบราดเอา โอ้ย ยังยายยังอยู่เฮ้ย เออ ผู้ใหญ่ได้คิดไปคิดมาอยู่ แล้วนี่สิ มันบ่เป็นระบบ ถ้าเบิ่งทั้งเทิงมันจะถ่าเบิ่งรอด รวบรวบเรื่อยยกไปปุ๊บเลยเนาะ ตักราด ราดนี่จะเอากระสุนตีนน่ะ เขาอื่นยังยาย โอ้ เบียร์ของกูหรือจานผู้เดียว กูกะจาน จานอะไร กินน้ำจานนี่แหละ จานเฮาราดอยู่นะ เออ มันกินเบิด อะไรบ้าง เบียร์บ้านนี่ บีบมะนาวน้ำพอ ง้อมไว้ ง้อมไว้ปะเนี่ย หาแนวง้อมไว้ แมลงวันมันสิมาตอม เออ ไปเข้าตู้เย็นไว้ ทั้งตู้เย็นนะ ทั้งตู้เย็นนะ สองจานได้ไป อย่าได้ว่าไอ้ขวามลงที่ดิน ขวามที่หนึ่งครับ แล้วดิน นี่ครับ ดินจะหล่นลงไปหรือไม่ เอานั่นควัดออกที่ล่ะ เด้ เด้ บักจอบนะ บ่ได้ มันง่ายโคตร เอา ใช่ เสียม เอา พอแล้ว ไม่รู้จะสุกหรือเปล่า ตัวที่หนึ่ง เชฟนี่เคยทำมากี่ตัวแล้วเชฟ อ๋อ อันนี้เหรอ ลองดูครั้งแรกครับ เบิ่งด้วย โอ้ โอ้โห ไหม้ครับ โอ้ สุก ไหม้ เดี๋ยวไปถ่ายร้าย โอ้ย โอ้ อายเขา สุกเกรียม เขาเรียกสุกเกรียม ทั้งลุ่มสุก ทั้งลุ่มสุกอยู่บ่ โอ้ย น่ากินจัง น่ากินแหละลูก โอเค เดี๋ยวไปดูตัวที่สองเด้อ นี่ก็ดำก็ได้ขูดออกละ จืดละ ไก่หมักจืดละ ไหนลองชิม เออ ชิมไก่เลยครับ อื้อหือ สุก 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 บีม บีม ไม่เอา แม่บอกว่ามันดำ คือห้องสำอางดีกว่า จานใหญ่ มา น้ำหวานมากินข้าวอีกนะ นี่ครับ เป็นน้ำซุป ไข่ข้าวหวานเนี่ย นี่เป็นน้ำซุป จิ้มน้ำจิ้มน้ำมัน จิ้มน้ำจิ้ม น้ำหวานกินข้าวไปนะ มาแม่ มาเด้อ มาเด้อลูกเด้อ มานั่ง ลูก อื้อหือ มาข้าวปลานี่ เดี๋ยวล้างมือลูกมา ตากับมากิน ไม่ได้กุ้งแช่น้ำปลา ไมโครสตีนด้วย เอ้ยน้อง ไปมานั่ง ดีกว่า เอาไว้เนี่ยทูนตันไหมพุ่น ร้อนมันต้องแสดงงานหน่อย บิ๊กวันเนาะ เอายาวมาพอแล้ว แซ่บสุดยอดเลย มาน้องบีมน้ำหวานมาเด้อ เออ เขากินนู่นนึงเขากินนู่นนึง อีหยังนะ แต่เจ้าเนาะ บ่ บ่ ครับ เบิ่งตัวที่สองครับ อันนี้เป็นตัวที่สอง เบียร์ ครับ กรอกน้ำมันลงไปเพื่อความหอม เบียร์ มึงเอากุ้งแช่น้ำปลาขึ้นไปไว้ มึงสิ อ๋อ คือบ่อไก่ลงไปทาเลยครับ เชฟ เออ ทาแหละครับ อ๋อ ทาได้รอบนึง อ๋อ น้ำหมักมันต้องเอาลงถ้วยครับ ใช้ถ้วยบ่ปะเนี่ย ใช้ถ้วยครับ จานเบิด จานเบิดครับ บ่ได้ ซักลักเอาไปยังไงเชฟ โอ้ย น้ำมันสิออกเบิดครับ น้ำมันสิบ่ได้บ่ ครับ บ่กินอยู่แล้วนี่น้ำมัน อื้อหือ โอ้ย ไว้ จ้ำ ไว้เฮ็ดแจ่ว แซ่บ เอาไว้เฮ็ดแจ่ว เลยครับ เอา มาครับ มาเบิ่งวิธีเฮ็ดตัวที่สองนะครับ เอาอีกแล้ว อ้าว อีกแล้ว คันหัว เอา ยกๆเลยเนี่ย ไก่อบฟาง ให้หนุนให้สูงขึ้นมากกว่าหั่นจักหน่อยเป็นได บ่ครับ เดี๋ยวเผาแต่ทั้งข้าง ถ้วยสิแตกอยู่บ่บัดนี้ บ่แตกเลย เอาเฟืองออกมา บีมอย่าดิน อย่าเพิ่งเอาดินลงไป ข้างบนมันต้องใส่บัดนี้ อึ๊บ มา กลบดินครับบัดนี้ กันควันเข้า นั่นขิว ตัวนั้นขิวอยู่บ่ตัวนั้น บ่ขิวได้ครับ ขิวแต่หม่องมันใหม่ บีมอย่าไป โอ้ย เล่นดินนู่นนะ จักมัดเฟืองน่ะ บอกเขาดู เฟืองนี่บ่ครับ ถ้าใส่นี่ ถ้าแบบนอนนี่ ผมกะให้ประมาณเจ็ดมัดครับ อ๋อ เจ็ดมัดเนาะ ลองมา มึงยาจักมัด มึงยานี่ก็เจ็ดมัดครับ แต่ไปใส่หลังมัน อ๋อ โอเค โอเค บัดนี้ใส่ได้ทั้งข้างเลยครับ ก็เป็นจอมลาไปนะ มันเนี่ย นี่ดำที่ข้ามา แรกสี่ครับ ยืมไฟแช็กเลยครับ บ่มีครับ บ่ได้สูบยา มันเจ้าแมว เดี๋ยว ลองหน้าเว้ย มันแลนไปค่ะ เอ้ย มันเลียแมว เจ้าแมว ไป เหมือนกัน ต้องเอาบักน้ำตาล บักน้ำตาลมาพ่อ เอาตรงขา จุดสี่ด้านปะ สี่ด้านเลยครับ เห็นความร้อนไปพร้อมๆ กัน แถมครับ แถม โอเคครับ เดี๋ยวเบิ่ง เดี๋ยวเผาไปจักเจ็ด เผาไว้แล้วก็ปล่อยไว้ครับ บัดนี้ เจ็ดเฟือง เจ็ดมัด มันเจ็ดเฟือง